심한데요 소리가. 일체감도 괜찮아요. 참. 앞브레이크 안 잡으니까 전혀 소리 안 나네요. 예. 오늘 뭐 저기 춘천 뭐 이런 데 가서는 큰일 날 뻔했네. 저번에 영흥도도 가는데 한번 이랬잖아요. 예. 어쩐지 왠지 멀리 가고 싶지 않았어요. 앞브레이크 안 잡으면서 운행하는 것도 보통 일이 아니네요. 예. 최대한 부드럽게. 이게 툭툭툭툭 걸리는 느낌이 있어서 저는 이게 갑자기 가다가 앞바퀴가 탁 락이 걸리면 야야 걱정했는데 또 잡는 순간 또 다 부셔지는 소리가 나겠죠. 어떻게든 천천히 가야겠습니다. 올 때는 이야 멋지다 아름답다 이러면서 왔던 단풍인데 지금은 뭐 멋지기는 뭐가 먼저 빨리 가야지. 그래도 멋지네요. 참. 뒷브레이크. 뭐 또 천천히 가니까 괜찮네요. 5월인가요? 야, 뭐 논에 그냥 잔뜩 앉아있네. 오늘 또 새로운 거 배웠네요. 앞베어링이 나가면 바퀴가 왔다 갔다 한다. 앞브레이크 안 잡아도 이게 왔다 갔다 하나 봐요. 그래서 소리가 나네요. 찌찌찌찌. 오호, 다행히 차 안 막히네요. 패드는 괜찮은 거죠, 그러면? 패드는 뭐 가은 지 얼마 안 된 것 같은데? 이거 큰일 날 뻔했네. 이거 운행이 안 되겠는데요. 가다가 탁 멈춰요, 차가. 아이고 참 이렇게 부드럽게 나가는데 베어링을 보니까 뭐 완전히 한쪽은 구슬도 다 날아가고 완전히 그냥 분해가 돼 버렸어요. 다른 한쪽은 이제 유격이 있어서 조만간 이제 문제가 생길 것 같은 그런 상태였어요. 이게 베어링이 이제 빨리 고장나는 경우가 있고 또 오래 타시는 분들은 뭐 6만 킬로도 괜찮다 뭐 이러시는 분들도 계시고요. 저는 이제 3만 킬로 29,840킬로인데 복불복인 것 같습니다. 어떤 분들은 타이어 2번에 한 번씩 교환하신다는 분들도 계시고 멋있어요. 뒷바퀴는 괜찮냐 또 여쭤봤어요. 그랬더니 통상적으로 앞쪽이 먼저 나간다고 하더라고요. 뒤에는 좀 오래 탄다고 하시더라고요. 베어링만 신경 쓰고 있어서 그런가 베어링이 되게 부드러운 느낌이 나요. 클러치에서도 지금 삐걱삐걱 소리 나는데 윤활제 바르니까 싹 없어졌어요 소리가. 지인이 그러더라고요. 이거 뭐 하나씩 고장나니까 그냥 새 차로 바꿔야 되는 거 아니냐 그러시는데 뭐 어차피 새 차 사도 소모품이잖아요. 그러니까 그것보다는 이렇게 하나씩 고쳐가면서 타는 게 근데 이게 또 안 좋을 수도 있어요. 정신 건강에. 왜냐하면 그냥 이제 무결점으로 타고 싶어 하시는 분들도 있잖아요. 그런 분들한테는 자꾸 뭔가 신경이 쓰이게 만들면 뭐 즐거움이 반감되고 기변을 생각하게 되시고 뭐 이러지 않을까 또 생각을 해봤어요. 이 바이크가 이제 2009년식이다 보니까 부품이 어쨌든 10년이 넘었잖아요. 11년 차인데 그럼 10년이 된 바이크면 이제 부품들이 다 제 기능을 하고 있기는 하지만 뭐 언젠가는 이제 한 번씩 문제가 생길 소지가 있기 때문에 그 부분에 대해서는 이제 교체를 하거나 수리를 한다는 생각으로 타고 있어요. 새 차를 사면 부품이 다 새 거니까 고장날 확률이 적죠. 그런데 이 차 같은 경우는 이제 오래되다 보니까 연식이 있고 하나씩 이렇게 고쳐지는 거 그리고 바이크 상태가 변하는 거 이게 재밌어요. 물론 갑자기 쓰거나 뭐 어제처럼 굉음을 내면서 횡단보도에서 시동이 꺼진다거나 어제 영상에는 안 찍혔는데 이게 앞에가 이제 살짝 저항이 생기다 보니까 출발 못하고 시동도 꺼지고 그래서 이제 교차로에서 좀 당황을 했는데 이 운전자분들도 그냥 이렇게 싹 또 피해서 가시더라고요. 장거리를 다녀왔잖아요. 아마 그때 조금 이제 무리가 갔던 것 같아요. 바이크가 베어링 안에 이제 그리스가 마르면서 이렇게 된다고 하시는데 저기 스트리트 글라이더도 지나가시네. 베어링이 새 거네요.
깔끔하네요. 이 양쪽에 하나씩 들어가나 봐요. 그래서 양쪽을 다 교환하셨다고. 이쪽은 좀 생긴 게 다르게 생겼네요. 스페이서가 생긴 모양이 달라요. 이쪽하고 이쪽하고. 아이고, 아무튼 별탈 없이 잘 고쳐져서 다행입니다. 여기서 나서 삐걱삐걱 소리도 없어지고, 윤활유를 좀 뿌렸더니 금방 없어지더라고요. 그냥 들어가기 또 서운하니까요. 근데 오늘 좀 날씨가 쌀쌀해요. 그래서 라이딩 하기엔 조금 쌀쌀하긴 한데, 그래도 해가 있어서 네, 그렇게 나쁜 편은 아니에요. 나온 김에 한 바퀴 또 돌고 들어가야죠. 이제 가을이 왔습니다. 다음 주만 지나면 비 한번 오고 추워지겠죠. 네, 베어링이 나가니까 좌우로 막 앞바퀴가 떨더라고요. 막판에는. 베어링은 좀 예방 정비를 해주시는 게 안전상 좋지 않을까 생각합니다.